공연이 끝나고 영어로. 공연 끝나고 나니. 공연 몰라? 공연이 끝나고 영어로. 공연 끝나고 나니. 공연 몰라? 한마는 한이 지금 맥주는 아니. 가야 하나. 왜 가야 하나 우리가? 왜 가야 하는가? 왜 관광객 하려고? 사람들이 2시간 30분을 달려가서 텐트에서 자기. 텐트에서 자기. 어제 한 12시까지 되도 그렇게 많이 안 주무시더라고요. 우리 자기 꼬마 친구 중에 난 12시 넘어서까지 앉았다. 12시 넘어서 앉은 친구 있어요, 우리? 다 잤어요? 잘했어요. 자, 뒤로 가세요, 뒤로. 여자친구 오고 가보세요. 자, 어때요? 어렵죠? 무서워요. 자. 아, 박수 한번 보내주세요. 이건 끝나신 건가요? 네. 고난도로 한 30초만 한 번만 앵콜로. 얘 소질이 있는데. 이 친구 잘하네요. 감사합니다. 자, 우리 혹시 어머님 중에 혹시 한 번만 체험해보고 싶으시죠 어머니 한 분만. 엄마. 어머니 이렇게, 어머니 한번 해보시죠. 네. 오! 역시 우리 엄마는 강해요. 아빠가 잘하죠. 자, 돌아서. 감사합니다. 자, 이제 박수 한번 주세요. 와! It always means you won't. You're giving me the chills, baby. Please, baby, don't. Every night you still leave me all alone, okay? 이제 박수 한번 주셔야 됩니다. 와! 와! Any way you wanna do it, I'll take you like a man. Oh, please, baby, please, don't